Chapter 16. Καὶ ἐκούσα φωνῆς μεγάλης ἐκ τοῦ ναοῦ λέγουσας τοῖς ἑπτὰ ἀγγέλοις, ὑπάγετε καὶ ἐκκέατε τὰς ἑπτὰ φιάλας τοῦ θυμοῦ τοῦ Θεοῦ εἰς τὴν γῆν. Καὶ ἀπῆλθεν ὁ πρῶτος καὶ ἐξεκέεν τὴν φιαλὴν αὐτοῦ εἰς τὴν γῆν, καὶ ἐγένετο ἕλκος κάκον καὶ πονηρὸν ἐπὶ τοὺς ἀνθρώπους τοὺς ἔχοντας τὸ χαράγμα τοῦ θηρίου καὶ τοὺς προσκυνοῦντας τῇ εἰκόνι αὐτοῦ. Καὶ ὁ δεύτερος ἄγγελος ἐξεκέεν τὴν φιαλὴν αὐτοῦ εἰς τὴν θαλάσσαν, καὶ ἐγένετο αἷμα ὡς νεκροῦ, καὶ πᾶσα ψυχὴ ζῶσα ἀπέθανεν ἐν τῇ θαλάσσῃ. Καὶ ὁ τρίτος ἄγγελος ἐξεκέεν τὴν φιαλὴν αὐτοῦ εἰς τοὺς ποταμοὺς καὶ εἰς τὰς πηγὰς τῶν ὑδατῶν, καὶ ἐγένετο αἷμα. Καὶ ἐκούσα τοῦ ἀγγέλου τῶν ὑδατῶν λέγοντος, δικαῖός εἶ, ὁ ὢν καὶ ὁ ἦν, ὁ ὅσιος, ὅτι ταῦτα ἔκρινες· ὅτι αἷμα ἁγίων καὶ προφητῶν ἐξεκέαν, καὶ αἷμα αὐτοῖς ἔδωκας πιεῖν ἄξιοί εἰσιν. Καὶ ἐκούσα τοῦ θυσιαστηρίου λέγοντος, ναὶ, Κύριε ὁ Θεὸς ὁ παντοκράτορ, ἀληθίναι καὶ δικαῖαι αἱ κρίσεις σου. Καὶ ὁ τετάρτος ἄγγελος ἐξεκέεν τὴν φιαλὴν αὐτοῦ ἐπὶ τὸν ἥλιον, καὶ ἐδόθη αὐτῷ καυματίσαι ἐν πυρὶ τοὺς ἀνθρώπους. Καὶ ἐκαυματισθεῖσαν οἱ ἄνθρωποι καύμᾳ μέγᾳ, καὶ ἐβλασφήμησαν οἱ ἄνθρωποι τὸ ὄνομα τοῦ Θεοῦ τοῦ ἔχοντος ἐξουσίαν ἐπὶ τὰς πληγὰς ταύτας, καὶ οὐ μετενόησαν δοῦναι αὐτῷ δόξαν. Καὶ ὁ πέμπτος ἄγγελος ἐξεκέεν τὴν φιαλὴν αὐτοῦ ἐπὶ τὸν θρόνον τοῦ θηρίου, καὶ ἐγένετο ἡ βασιλεία αὐτοῦ ἐσκοτώμενη, καὶ ἐμασόντο τὰς γλώσσας αὐτῶν ἐκ τοῦ πόνου. Καὶ ἐβλασφήμησαν τὸν Θεὸν τοῦ οὐρανοῦ ἐκ τῶν πόνων αὐτῶν καὶ ἐκ τῶν ἑλκῶν αὐτῶν, καὶ οὐ μετενόησαν ἐκ τῶν ἐργῶν αὐτῶν. Καὶ ὁ ἕκτος ἄγγελος ἐξεκέεν τὴν φιαλὴν αὐτοῦ ἐπὶ τὸν ποταμὸν τὸν μέγαν Εὐφράτην, καὶ ἐξηράνθη τὸ ὕδωρ αὐτοῦ, ἵνα ἑτοιμάσθῃ ἡ ὁδὸς τῶν βασιλέων τῶν ἀπὸ ἀνατολῆς ἡλίου. Καὶ ἦδον ἐκ τοῦ στόματος τοῦ δράκοντος καὶ ἐκ τοῦ στόματος τοῦ θηρίου καὶ ἐκ τοῦ στόματος τοῦ ψευδοπροφήτου πνεύματα τρία, ἀκαθάρτα ὡς βατράχοι. Ἦσαν γὰρ πνεύματα δαιμονίων ποιοῦντα σημεῖα, ἅ ἐκπορεύεται ἐπὶ τοὺς βασιλεῖς τῆς οἰκουμένης ὅλης, συναγαγεῖν αὐτοὺς εἰς τὸν πόλεμον τῆς ἡμέρας ἐκείνης τῆς μεγάλης τοῦ Θεοῦ τοῦ παντοκράτορος. Ἰδοὺ ἔρχομαι ὡς κλέπτης. Μακάριος ὁ γρηγορῶν καὶ τηρῶν τὰ ἱμάτια αὐτοῦ, ἵνα μὴ γύμνος περιπατῇ, καὶ βλέπωσιν τὴν ἀσχημοσύνην αὐτοῦ. Καὶ συναγάγειν αὐτοὺς εἰς τὸν τόπον τὸν καλούμενον Ἑβραίιστι Ἁρμαγεδδόν. Καὶ ὁ ἑβδόμος ἄγγελος ἐξεκέεν τὴν φιαλὴν αὐτοῦ ἐπὶ τὸν ἀέρα, καὶ ἐξῆλθεν φωνὴ μεγάλη ἀπὸ τοῦ ναοῦ τοῦ οὐρανοῦ ἀπὸ τοῦ θρόνου, λέγουσα γεγόνεν. Καὶ ἐγένοντο ἀστράπη καὶ βρόντα καὶ φωνή, καὶ σεισμὸς ἐγένετο μέγας, Ὅς οὐκ ἐγένετο, ἀφ᾽ οὗ οἱ ἀνθρώποι ἐγένοντο ἐπὶ τῆς γῆς, τηλικοῦτος σεισμὸς οὐτὸς μέγας. Καὶ ἐγένετο ἡ πόλις ἡ μέγαλη εἰς τρία μερή, καὶ αἱ πόλεις τῶν ἐθνῶν ἐπέσον, καὶ Βαβυλὼν ἡ μέγαλη ἐμνήσθη ἐνώπιον τοῦ Θεοῦ, δοῦναι αὐτῇ τὸ ποτήριον τοῦ οἴνου τοῦ θυμοῦ τῆς ὄργης αὐτοῦ. Καὶ πᾶσα νῆσος ἐφύγην, καὶ ὄρη οὐκ εὑρέθησαν. Καὶ χαλάζα μέγαλη, ὡς ταλαντιαία καταβαίνει ἐκ τοῦ οὐρανοῦ ἐπὶ τοὺς ἀνθρώπους, καὶ ἐβλασφήμησαν οἱ ἄνθρωποι τὸν Θεὸν ἐκ τῆς πληγῆς τῆς χαλάζης, ὅτι μέγαλή ἐστιν ἡ πληγὴ αὐτῆς σφόδρα.